기계식 키보드의 매력을 느껴보고 싶으신가요? 에코 K560 블랙 갈축은 그 기대를 완벽하게 충족시켜주는 제품입니다. 뛰어난 가성비로 성능에 비해 저렴한 가격을 자랑하며 부드럽고 조용한 타건감은 장시간 사용해도 피로를 최소화합니다. 화려한 레인보우 무빙 LED는 게임이나 작업 환경에서 시각적 즐거움을 더해줍니다. 핫스왑 기능으로 키캡 교체가 용이해 개인 맞춤형 사용이 가능하며 인체공학적 설계로 편안한 사용감을 제공합니다. 이 키보드는 기계식 키보드 입문자에게 최적의 선택이 될 것입니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.